ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާޔާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ، ދިފާޢީ ވުޒާރާ ގުޅިގެން ކުރިއަށްގެންދާ ޕެނަލް ޑިސްކަޝަންއަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މިއަދަކީ ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ 899 ވަނަ އަހަރީ ދުވަސް ކަމަށް ވާތީ، ދުވަހުގެ ތަހުނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، މިއަދު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ޕެނަލް ޑިސްކަޝަންގެ މަޤްޞަދަކީ، ދުވަހާ ގުޅޭގޮތުން މައިގަނޑު ތިން ދާއިރާޔަކުން ތިބޭފުޅުންނާ މަޢުލޫމާތު ހިއްސާކުރުން. އެގޮތުން އިސްލާމީ އަޚްލާގާ، ދިވެހިންގެ އަގީދާގަ އިސްލާމްދީން އަދާކުރި ދައުރާ، ދިވެހިންގެ ސަލާމަތާ ރައްކާތެރިކަމުގަ އިސްލާމްދީން އަދާކުރި ދައުރާ، ދިވެހިންގެ ތަހްޒީބާ ޙަޟާރަތުގަ އިސްލާމްދީން އަދާކުރި ދައުރުގެ މައްޗަށް އަޅުގަނޑުމެން ބަލާލާނަން. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުގަނޑުމެންނާއެކު މިއަދު ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަކީ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން އައްޝައިޚް އަޙްމަދު ފަހްމީ ދީދީ، ދިފާޢީ ވުޒާރާގެ ފަރާތުން ކޮމާންޑް ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ސަޢީދު، އަދި ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން އިޔާޒް ޖާދުﷲ ނަސީމް. ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ޕެނަލް ޑިސްކަޝަންއަށް ވަޑައިން ދެއްވީތީ. އިނގޭތޯ؟ ޕެނަލް ޑިސްކަޝަން ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ މައުޟޫގެ ކުޑަކުޑަ ތަޢާރަފަކަށް ބަލާލަމާ ދެއްތޯ؟ އެގޮތުން ކޮންމެ ބޭފުޅަކުވެސް މި މައުޟޫ އެބޭފުޅަކަށް ނެގޭ ގޮތް ތަޢާރަފެއްގެ ގޮތުން ވިދާޅުދެއްވުމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން އައްޝައިޚް އަޙްމަދު ފަހްމީ ދީދީ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕެނަލް ޑިސްކަޝަންގެ މައިގަނޑު މައުޟޫއަކަށް މިއޮތީ ދިވެހިންގެ ދެމިތިބުމަށް، ސަލާމަތްތެރިކަމަށް އިސްލާމް ދީނާ ހުރި ގުޅުން ނުވަތަ އަދާކުރާ ދައުރު. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާތްވެގެންވާ އިސްލާމް ދީނަކީ އަޅުގަނޑުމެން މި ކިޔަނީ ޢާލަމީ ދީނެކޭ، ބައިނަލްއަޤްވާމީ ދީނެކޭ. އެއީ އިންސާނުންގެ އަދި ޖިންނީންގެ ވެސް ކޮންމެ ޖަމާޢަތަކަށް، ކޮންމެ ތަނަކަށް، ކޮންމެ ޒަމާނަކަށް ކަމުދާ ފުދޭ މުނާސަބު ދީނެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއަށް މި ދީން ތަޢާރަފްވީއިރު، ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ކުރީގެ ކާބަފައިން ތިބީ ޣައިރު ދީނުގަ، އިސްލާމް ދީން ނޫން ދީނެއްގަ، ބުޑިޒަމްއާ މިކަހަލަ ފާޑު ފާޑުގެ ދީންތަކުގެ މީހުން ތިބީ. އެހެންނަމަވެސް އަޅުގަނޑު މި އިސްލާމް ދީނުގެ ތަޢާރަފުގަ މި ދެންނެވި ފަދައިން އެފަދަ ފުރިހަމަ ދީނެއް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ބިމަށް ތަޢާރަފްވުމާ އެކީގަ މިދެންނެވި މި ފުރިހަމަ ސިފަތައް އަޅުގަނޑުމެންގެ ފަރުދުންގެ ކިބާގަ އަށަގަންނަން ފެށި. މީގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު އެއް ސިފައެއް އެއީ، އެންމެން އެއްބައިވުން، އެންމެން އެކުވެރިވުން، އެކެއްޗަކަށްވުން، އެކެތިގަނޑަކަށްވުން، މި ކަންތައްތައް އިނގޭތޯ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގަ ހިފަހައްޓައިގެން ތިބޭ ވާހަކަ ވަޙީ ކުރައްވާފަ އޮންނައިރު މި އޮންނަނީ "واعتصموا بحبل الله جميعا ولا تفرقوا". ތިޔަބައިމީހުން ﷲ ގެ ވާފަށުގެ ބަހީ އިސްލާމް ދީނުގަ އެންމެން އެކީ ހިފަހައްޓައިގެން ހިފައިގެން ތިބޭށޭ، ބައިބައި ނުވާށޭ. އެހެންވީމަ މި ދިވެހިން ޖަހާ އުޅޭ މިސާލެއް ގޮސް އޮންނާނެ މި ދަރުބޮނޑިއެއްގެ މިސާލު، އުމުރުން ދުވަސްވީ ބަފަޔަކު އޭނާގެ ދަރީން އަތަށް ދަރުބޮނޑިއެއްގެ ވަކި ދަނޑިތައް، ދަރުތައް ހަވާލުކޮށްފަ ބިންދާލާށޭ ބުނީމަ ހަމަ އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތި ކޮންމެ ކުއްޖަކުވެސް އެ ދަނޑިގަނޑު އެބަ ބިންދާލާ. އެކަމަކު މުޅި ދަރުބޮނޑި އެއްކޮށް އެކަކު ބިންދާލަން ޖެހުނީމަ އެކަމެއް ނުއެއްވި. އެހެންވީމަ އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، މިކަންކަމަކީ މި މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅާފައިވާ ކަންތައްތަކެއް. އޭގެ ބޭނުމަކަށް މިވަނީ، ގައުމެއްގެ ގޮތުގަ، ވަކި ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެމިތިބުމަށް އެހީތެރިވެ ދިނުން. އެހެން އެކަން އޮތީމަ ސަލާމަތާ ރައްކާތެރިކަން ވެސް ދެމެހެއްޓޭނެ. ބައިބައިވެއްޖެކަން ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ހަމަ ކުދިކުދި އެތިކޮޅުތަކަކަށް ވެގެން ހިނގާދާނެ. ޖަހާގަނެގެން ދާން މި އެންމެ ފަސޭހަވަނީ ބަކަރި އާނުގަ ވަކިން އޮންނަ އެތި. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އޮވޭ، ބަކަރި އާނުގެ ތެރޭގަ ވެސް ވަކިން އޮންނަ ބަކަރި ނޫނީ ގެރިކަމަށް ވިޔަސް، މިނިކާވަގު ނުވަތަ ސިންގާ އެ އެއްޗަކަށް މި ކަޅި އަޅާ އަމާޒު ކުރާނީ. ހަމަ އެދާ ގޮތަށް ގޮސް އޭތި ޖަހާގަނެގެން ގެންދާނެ. އެހެންވީމަ، ތަފްރިޤާ ބައިބައިވުން މި ދީން ގަބޫލެއް ނުކުރޭ. އެހެންވެގެން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ކުރިމަތިވި އެކި އެކި ހަމަލާތައް، އެ އެކި އެކި ނުފޫޒުތަކުގެ ކުރިމަތީގަ މިދެންނެވި އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާ އޮތީމަ އަޅުގަނޑުމެންނަށް މި ފައިހަމަކުރެވުނީ އެ ނުރައްކާތަކުން އޭގެ ތެރެއަށް ވަދެ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ބައެއް ޒަމާންތަކުގަ މި އަޅުގަނޑުމެންގެ ސިޔާދަތު ގެއްލިގެން ދިޔަ އަޅުގަނޑުމެންގެ ދީނަށް ބުރޫތަކެއް އެރި. އެހެންނަމަވެސް އަނބުރާ އިއާދަ މިކުރެވުނީ ހަގީގަތުގަ އެ އެއްބައިވަންތަކަން މި ދީނުގެ ރޫޙުން، މި ދީނުގެ ރަނގަޅުކަމުން އަޅުގަނޑުމެންގެ ދިވެހިން ކިބާގަ ހުރީމަ. އޭގެ ބައެއް މިސާލަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނާ ދިމާވާ ޤުދުރަތީ ކާރިސާތަކުގަ ވެސް މިސާލަކަށް ކޮރޯނާ ވައިރަސް ކަހަލަ، ސުނާމީ ކަހަލަ މި ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ހަގީގަތުގަ މި ދެންނެވި އެކުވެރިކަން އެއްބައިވަންތަކަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެހާ އެކުވެރި ބަޔަކަށް އަޅުގަނޑުމެން މި ވީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ސަބަބުން އެ ދީން އެކުވެރިކަމަށް ގޮވާލާތީ. އާދެ، ވަރަށް ރަނގަޅު ތަޢާރަފެއް އަދި އަޅުގަނޑުމެންނާ ވަރަށް ގުޅޭ ހާދިސާތަކުގެ މައްޗަށް އަލިއަޅުވާލައްވާ މިސާލު ޖައްސަވަމުން ތިޔަ ގެންދެވީ ވެސް. ސައީދު ސަރ ވިދާޅުދެއްވާނަންތޯ، ދިވެހިންގެ ދެމިތިބުމާ ސަލާމަތްތެރިކަމުގަ އިސްލާމް ދީން އަދާކުރާ ދައުރު ކިހިނެއްތޯ މި މައުޟޫޢާ ދޭތެރޭ ދެކިވަޑައިގަންނަވަނީ؟ ކުޑަކުޑަ ތަޢާރަފެއް ދެއްވައިންތޯ؟ އާދެ، ދިވެހިންގެ ދެމިތިބުމާ ސަލާމަތުގެ މި މައުޟޫޢުގަ ވާހަކަ ދައްކާލާއިރުގަ، ސަލާމަތާ ޞުލްޙައިގެ ތެރެއިން އެ ވިސްނުމުން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވެނީ، ދިވެހިރާއްޖެ ހިޖުރައިން 548 ވަނަ އަހަރު ޣައިރު ދީނަކުން އިސްލާމް ދީނަށް ބަދަލުވި ހިސާބުން، ދިވެހިންގެ ވިސްނުމާ ފިކުރާ، ދިވެހިންގެ ގަބޫލުކުރުންތަކަށް އައި ބޮޑު ބަދަލާ އަޅުގަނޑުމެންގެ މި ދިފާޢުވާ ސަލާމަތާ ޞުލްޙަޔާ ވަރަށް ބޮޑަށް ގުޅިފައިކަން. އޭގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ، ދިވެހިން ގަބޫލުކުރަމުން އައި އެންމެ މުހިއްމު އެއް ގަބޫލުކުރުމަކީ، އެހިސާބުން އަޅުގަނޑުމެން ގަބޫލުކުރަމުން މިހިސާބަށް މި އައީ، ދިވެހިރާއްޖެ އިސްލާމްވި ހިސާބުން ފެށިގެން މިހިސާބަށް އައިއިރުގަ ދިވެހިންގެ ގައުމިއްޔަތުގެ އެންމެ މުހިއްމު ބިންގަލެއް ގޮތުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަމުން މިއައީ މާތްވެގެންވާ އިސްލާމް ދީން. ދިވެހިންގެ މިނިވަންކަމާ އިސްލާމް ދީން ދިފާޢުކުރުމަކީ އެއީ ދިވެހިންގެ އެންމެ މަތީ މަސްލަހަތު، ދިވެހި ދައުލަތުގެ އެންމެ މަތީ މަސްލަހަތު ކަމަށް ގަބޫލުކޮށްގެން ދިވެހިން ފާއިތުވި އެތައް ތަނުގަ ދިވެހިންގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ދިފާޢުކުރަމުން އައިސްފައިވަނީ. ގައުމަށް ދިމާވި ކޮންމެ ދަނޑިވަޅެއްގަ ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތަށް ލޮޅުންއެރި ކޮންމެ ފަހަރަކު، ހަމަ އެގޮތަށް ގައުމުގެ މިނިވަންކަން ގެއްލިގެން ދިޔަ ކޮންމެ ފަހަރަކު ވެސް، މި ގައުމުގެ މިނިވަންކަން އަނބުރާ ހޯދާދިނުމަށްޓަކާ އިސްނަގައިގެން ތެދުވި ކޮންމެ ގައުމީ އަބްޠާލަކު، ގައުމީ ކޮންމެ ބަޠަލަކު، އެއިން ކޮންމެ ބޭފުޅަކު، އެބޭފުޅެއްގެ ހިތާ ރޫޙުން އެބޭފުޅަކު ދައްކާދެއްވީ، އެބޭފުޅުންގެ ހިތްޕުޅުގަ މާތްވެގެންވާ އިސްލާމް ދީނަށް އޮތް ލޯބި. ގައުމުދެކެވާ ލޯތްބާ އެއްކޮށް ދީނަށް އޮތް ލޯބި، ދީން ދެމެހެއްޓުމުގެ މުހިއްމުކަން، އެ ދީނުގެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވެގެން ތިބި ތިބުން، އެ އަސާސްގެ މަތީގަ މިއަދުވެސް ދިވެހި އަސްކަރިއްޔާ މިއޮތީ. ދިވެހި އަސްކަރިއްޔާގެ ކޯޑް އޮފް އެތިކްސްގެ މައިގަނޑު ތިން އަސާސްގެ ތެރެއިން ފުރަތަމަ އަސާސަކީ އިސްލާމީ އަގީދާގަ ސާބިތުވެ ތިބުން. އާދެ، އިސްލާމީ އަގީދާގަ ސާބިތުވެ ތިބުމަކީ ދިވެހިރާއްޖެ އިސްލާމްވުމަށްފަހު މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން އެގޮތްމަތީ ދެމިތިބި އަސާސް. އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީވެސް އެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވެ އަބަދުވެސް ތިބުން. އެހެންނޫންތޯ؟ އުސްތާޒް އިޔާޒް ވިދާޅުދެއްވާނަންތޯ، ދިވެހިންގެ ތަހުޒީބާ ތަމައްދުން ނުވަތަ ޙަޟާރަތް ބިނާކުރުމުގަ އިސްލާމް ދީން އަދާކުރި ދައުރު، އެޔަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މިއުޅެނީ. އެހެންނަމަވެސް އެޔަށް ފެށުމުގެ ކުރިން މައިގަނޑު މައުޟޫޢުގެ ކުޑަ ތަޢާރަފެއް ދެކިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ޙަޟާރަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ޙަޟާރަތުގެ އަސާސަކީ އިންސާނުން ތަނެއްގަ ވަޒަންވެރިވުން. އެހެންވީމަ، ޙަޟާރަތު ދެބަޔަކަށް އެބަ ބަހާލެވޭ. އެއްބަޔަކީ އެ ވަޒަންވެރިވާ ތަނާ ގުޅުން ހުރި ކަންކަން، އެ ތަނާ އެ ތަނުގެ ވެއްޓާ ގުޅުން ހުރި ކަންތައްތައް، މިސާލަކަށް ގެދޮރު ބިނާކުރުން ފަދަ ކަންކަން އަންނާނީ އެ ވެއްޓާ ގުޅޭ ގޮތަށް. މި ދެން އޮތީ އިންސާނާޔާ ގުޅުން ހުރި ބައި. އިންސާނާޔާ ގުޅުން ހުރި ބައި ހަތަރު ބަޔަކަށް އަޅުގަނޑުމެންނަށް ބަހާލެވިދާނެ. އެގޮތުން މި އިންސާނުންގެ ފިކުރާ، އިޖްތިމާޢީ ގުޅުންތަކާ، ހަށިގަނޑާ، ދެން ރޫޙާނީ ބައި. މި ހަތަރު ބަޔަށް ބަލާލާ އިރުވެސް އަޅުގަނޑުމެންގެ ދިވެހީންގެ މި ރޫޙާނިއްޔަތު ކަމަށް ބެލި ކަމުގަވިޔަސް، އިޖްތިމާޢީ ގުޅުންތަކަށް ބެލި ކަމުގަވިޔަސް، ފިކުރާ ބުއްދި ކަމުގަ ބެލި ކަމުގަވިޔަސް، އަދި އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންގެ އެކަކު އަނެކަކާ ކުރެވޭ މުޢާމަލާތް ކަމުގަވިޔަސް، މި ކޮންމެ ކަމެއްގަ ހަގީގަތުގަ އިސްލާމްދީން ވަރަށް ބޮޑު ދައުރެއް އެބަ އަދާކުރޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މި މައުޟޫގަ ވާހަކަ ދައްކާއިރުގަ މިކަންކަމަށް ވަކިން ބަލާލެވިދާނެ. މިކަންކަމުގަ އިސްލާމްދީން އަދާކުރި ދައުރަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޮޅޭނެ ކަމެއް ނޫން. މީ އެހާ ސާފުކަން ބޮޑު ކަމެއް. އެހެންވީމަ، އެ ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް ބަލާލެވޭނެ. އާދެ. އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަނީ ދިވެހިންގެ ދެމިތިބުމާ ސަލާމަތްތެރިކަމުގަ އިސްލާމްދީން އަދާކުރެއްވި ދައުރަށް. ތަޢާރަފްގަވެސް ޝައިޚް ވިދާޅުވެއްޖެ، އިސްލާމީ އަގީދާޔާ އަޚްލާގް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމަށް. އިތުރަށް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާނަންތޯ، ކޮބައިތޯ އަޅުގަނޑުމެން މިހާ ދުވަހު ދެމިތިބުމުގަ އިސްލާމީ އަޚްލާގް އަގީދާ އަދާކުރި ދައުރަކީ؟ އަދި ޝައްކެއް ނެތްގޮތުގަ އަޅުގަނޑު މައުޟޫގެ ތަޢާރުފުގަ ދެންނެވި ފަދައިން އިސްލާމް ދީން މީ ބަޔަކު މީހުން ދިރިއުޅެން އެންމެ ރަނގަޅު ގޮތުގަ ދުނިޔެއަށް ތަޢާރުފުވެފައި ދީނަކީ. މި ދީނަކީ އިންސާނާ ޚަލްޤުކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދިރިއުޅެން އެކަށައެޅުއްވި ދީން. އަޅުގަނޑު މިތާގަ މާނަ މިކުރަނީ، އަޅުގަނޑުމެން އިންސާނުން އުފައްދާ އުފެއްދުންތަކަށް ބެލިޔަސް، އެކި ގައުމުތަކުގަ އެކި ކުންފުނިތަކުން އުފައްދާ އެކި މުދާ، އެއީ އޭގެ ބޭނުން ހިފުމަށް ވަކި ގޮތްތަކެއް ކަނޑައެޅިފަ ހުންނަ، އޭގެ ގެރެންޓީ ހަމަވާ ވަކި މުއްދަތެއް ހުންނަ، އެޔަށް ބެޓްރީއެއް ލައްވަން ޖެހޭ ނުވަތަ ޗާޖް ކުރަން ޖެހޭ އެއްޗެއް ކަމުގަ ވިޔަސް، މިސާލަކަށް ކޮމްޕިއުޓަރު ފޯނު ކަމަށް ވިޔަސް، އެ އެއްޗެއްގެ އޮޕަރޭޝަން މެނުއަލް އެ ބޭނުންކުރާނެ ގޮތް ލިޔާނީ އެ އުފެއްދި ކުންފުނި. އިނގޭތަ؟ އެހެންވީމަ، އިންސާނާ އުފެއްދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާނާ އުފެއްދީ އިންސާނާ އަމިއްލައަކަށް ނޫން. އެހެންވީމަ، އިސްލާމް ދީން، މާތްވެގެންވާ އިސްލާމް ދީން އެއީ އަޅުގަނޑުމެން އިންސާނުން އުޅެންވީ ގޮތް. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މާއްދީ ކަންތައްތަކާ، ރޫޙާނީ ކަންތައްތަކާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ގުޅުންހުރި ކަންތައްތަކާ، އަދި އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދެމެދު ހިންގާންޖެހޭ، ކުރާންޖެހޭ މުޢާމަލާތުތަކާ، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދު ހުންނަ ކުރާންޖެހޭ މުޢާމަލާތުތަކާ، އަދި މުސްލިމުން ނޫން މީސްމީހުންނާ، ބިދޭސީންނާ އެހެން ދީން ދީނުގެ މީހުންނާ މުޢާމަލާތު ކުރާން ޖެހޭ ގޮތާ، މި ހުރިހާ ގޮތްތަކެއް، މި ހުރިހާ ކަންކަމެއް ވަރަށް ތަފްސީލްކޮށް، ވަރަށް ފުރިހަމަޔަށް އަލުން ބަލުން އެއްޗެއް ލިޔާން ނުޖެހޭ ގޮތަށް، އެހާ ފުރިހަމަޔަށް މި ދީނުގަ ބަޔާންވެގެންވޭ. އެހެންވީމަ، ހަގީގަތުގަ މި ދީން އުނގެނެމުން އަޅުގަނޑުމެން މި އައީ އިސްލާމް ވީންސުރެ ޝައްކެއް ނެތް ގޮތުގަ އަލަށް އިސްލާމް ވީއިރު، ދީނީ ކަންކަން ހުންނާނީ އެހާ ފުރިހަމަޔަށް އުނގެނި ދަސްވެފައެއް ނޫން. އެހެންނަމަވެސް، މި ވޭތުވެދިޔަ ދިގު މުއްދަތުގެ ތެރޭގަ ހާކަމެއް ނާސް ދީން މަތީގަ ދެމި ތިބީ ހަގީގަތުގަ މި ދީނުގެ އެންމެ ފުރަތަމަ ކަމަކަށް އަގީދާ. އެއީ ވަރަށް ސާބިތު، ވަރަށް ފުރިހަމަ، އިންސާނާގެ ބުއްދި ގަބޫލު ކުރާ ގޮތަކަށް އޭގެ ވާހަކަތައް ބިނާވެފައިވާ އަޤީދާއެއް. އަޅުގަނޑުމެންގެ ދީނުގެ އަގީދާގަ މި ގަބޫލުކުރަނީ އެއްކައުވަންތަ ކަލަކު ވޮޑިގެން ވާކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ. އެހެންވީމަ، އެ ކަލާނގެ އަޅުގަނޑުމެން އިންސާނުން އުޅެންވީ ގޮތް، އިންސާނުންގެ ތެރެއިން ރަސޫލު މެދުވެރިކުރައްވާ ފޮތް ބާވާލައްވާ އެބަހުރި އަންގަވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަ އިންސާނުންނަށްވުރެ ބޮޑަށް، އިންސާނުންނަށްވުރެ ފުރިހަމަޔަށް އިންސާނުން ދެނެވޮޑިގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރިސާލަތު، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް މި އޮންނަނީ އިލާހީ ގާނޫނު އަސާސީއެއް ބާވާލައްވާފަ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެން މިދެންނެވި އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ އެ ދީނުގެ ހަމަތަކުގެ މަތީގަ ދިރިއުޅޭ ކަމަށް ވަންޏާ، ވަންޏާ މިދަންނަވަނީ ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މަގުން ކައްސާލާން ކަސިޔާރުވެގެން ދާތަން އާދޭ. އެހެން އެދާ ކޮންމެ ފަހަރަކު އެހެން އެވާ ކޮންމެ ބަޔަކަށް ނިކަމެތިކަމާ، ދެރަކަމާ، ދަތި އުނދަގޫތަކާ މި ހުރިހާ ކަމަކާ ކުރިމަތިލާން ޖެހޭ. އެހެންވީމަ ދިވެހީން މިހާތަނަށް މިތިބި އަގީދާއަކީ އެއީ ވަރަށް ވަރުގަދަ ނުގުޑާ ފަދަ އަގީދާއެއް. ﷲގެ އެއްކައުވަންތަކަން، މަރުވުމަށްފަހު އަލުން ދިރުއްވާނެކަން، ހިސާބު ކިތާބު ބެއްލެވޭނެކަން، މިކަންކަން އަޅުގަނޑުމެންނަށް ފުރިހަމަޔަށް ކަށަވަރު ވީމަ، އަގީދާ ގޮތުން ކަށަވަރު ވީމަ، އަޅުގަނޑު ކުރިން ފެށިއިރު ދެންނެވި މުއާމަލާތައް، އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ މުއާމަލާތައް، ދޭދޭ އަފްރާދުންނާ މެދު އޮންނަންޖެހޭ، ކުރަންޖެހޭ މުއާމަލާތައް، އެހެން ދީން ދީނުގެ މީހުންނާ ކުރަންޖެހޭ މުއާމަލާތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރަންޖެހޭ މުއާމަލާތައް ވަރަށް ފުރިހަމަ ވަރަށް ރަނގަޅަށް މި ކުރެވެނީ. މިސާލަކަށް އިސްލާމް ދީނުގަ ހުއްދައެއް ނޫން ކިތަންމެ ނިކަމެތި ހާލެއްގަ މީހާ އުޅެން ޖެހުނަސް، ކިތަންމެ ބަލިހާލުގަ އުޅެން ޖެހުނަސް، ކިތަންމެ ވަރަކަށް މި ޒަމާނުގެ އިސްތިލާހު ބުނާ ގޮތުން ނަފްސާނީ ގޮތުން ބަލިކަށިވެގެން ދިޔަޔަސް، އަމިއްލަޔަށް މަރުވުން ދީން ހުއްދައެއް ނުކުރޭ. އިނގޭތޯ؟ ކެތްތެރިވާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ. އިންސާނާގެ އަތްނުފޯރާ ހިސާބުން މުޞީބާތެއް، ބައްޔެއް، އަދި ދަތި އުނދަގޫ ކަމެއް، ނިކަމެތި ކަމެއް، ފަގީރު ކަމެއް އަތުވެއްޖެނަމަ، އިންސާނާ ގަބޫލުކުރާން ޖެހެނީ އެއީ އޭނާގެ އިމްތިޙާނެއް ކަމަށް. އެ އިމްތިޙާނުން ފާސްވާން ޖެހޭނެ، ފާސްވުމަކީ ކެތްތެރިވުން. އެހެންވީމަ، ފަރުދު އަމިއްލަ ނަފްސު މި ބަލާގަތުމުގަ، ދެނެގަތުމުގަ މިއޮތީ މިގޮތް. އެހެންވީމަ، ފަރުދުން އަމިއްލަ ނަފްސަށް އެހީތެރިވާން ޖެހޭނެ، ރައްކާތެރިވާން ޖެހޭނެ، ނަފްސު ރަނގަޅަށް ބަލަހައްޓާން ޖެހޭނެ، ކެއިންބުއިމާ، ނިދުމާ، މިކަހަލަ ހުރިހާ ކަމެއްގަ، ޞިއްޙަތަށް ބެލިޔަސް، ތަޢުލީމަށް ބެލިޔަސް، މި ހުރިހާ ކަމަކަށް ދީން އެބަ ގޮވާލާ. އެހެންވީމަ ރަނގަޅު މުވާޠިނެއް ގޮތުގަ މުސްލިމް ފަރުދަކު އުފެދިގެން ބޮޑުވެގެން އަންނައިރު، އޭނާޔަކީ އެއީ ފުރާ ފުރިހަމަވެފަ ހުރި އިންސާނެއް. އިނގޭތޯ؟ ހުރިހާ ގޮތުން ވެސް އޭނާޔަކީ ރަނގަޅު މީހެއް. އޭނާގެ އަމިއްލަ ނަފްސަށް ވެސް، އޭނާގެ އަވަށްޓެރީންނަށް ވެސް، އޭނާގެ މައިންބަފައިންނަށް ވެސް، އޭނާޔާ ގުޅުންހުރި އެހެން މީހުންނަށް ވެސް އޭނާޔަކީ ރައްކާތެރި، ފައިދާހުރި، ލާބަހުރި އިންސާނެއް. ފަރުދުންނަށް ބަލާއިރު ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ވެށީގެ ތެރޭގަ އެބަ އުޅޭ އަވަށްޓެރިން. އެމީސްމީހުންނާ ބެހޭގޮތުން އެބަހުރި އިސްލާމް ދީނުގަ ވަޞިއްޔަތްތައް އައިސް އިނގޭތޯ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބައޮތް އަޅުގަނޑުމެންނަށް ޙަދީޘް ކުރައްވާފަ، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. ޖިބްރީލްގެފާނު ވަޑައިގެން ތިމަންކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރައްވަމުން، އަވަށްޓެރިންނާ ބެހޭގޮތުން އެމީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރައްވަމުން ގެންދެވި ވަރުން، ގެންދެވިލެއް ގިނަކަމުން، ތިމަންކަލޭގެފާނު ހިތަށް ހިތްޕުޅަށް އަރާ ވަޑައިގަތީ އެންމެ ފަހުން ކޮންމެ އަވަށްޓެރިޔަކީ އަނެއް އަވަށްޓެރިޔެއްގެ ވާރުތަވެރިޔަކަށް ވާނެ. އިނގޭތޯ؟ އެހާވަރަށް ވަޞިއްޔަތް ކުރެއްވި. ހަމަ އެހެންމެ ވަރަށް ގިނަ ޙަދީޘްތަކުގަ އެބަހުރި މި އެކަކު އެއް އަވަށްޓެރިޔަކު ގެ ނުބައިކަމުން، އޭނާގެ ދުލުގެ ނުބައިކަމުން ކަމަށް ވިޔަސް، އޭނާގެ އަތްފައިގެ ނުބައިކަމުން ކަމަށް ވިޔަސް، އޭނާ ކުރާ އެކި ކަންތަކުގެ ނުބައިކަމުން ވިޔަސް، އަނެއް އަވަށްޓެރިޔާ ސަލާމަތް ނުވާ މީހާ، އޭނާއަށް ރައްކާތެރިކަމެއް ނެތް މީހާ އެއީ މުސްލިމެއް ނޫނޭ. އިނގޭތޯ؟ لا يأمن جاره بوائقه. ހަމަ އެހެންމެ މިދެންނެވި ދޭދޭ ފަރުދުންގެ ވާހަކަތަކުގަ އެބަ އާދޭ، المسلم من سلم المسلمون من لسانه ويده. މުސްލިމަކަށް މި ވަނީ އޭނާގެ ދުލުންނާ އޭނާގެ އަތުން ކުރާ ކަންތައްތަކުން ލިބޭ އަނިޔާތަކުން އެހެން މީހުން ސަލާމަތްވެގެންވާ މީހާއޭ. އިނގޭތޯ؟ މިހެން ގޮސް އަޅުގަނޑުމެންގެ މި މައިންބަފައިން ހައްގުތަކަށް ބެލިކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކަށް އަޅުކަން ނުކުރަން، ކީރިތި ޤުރުއާނުގަ އައިސްފަ ހުރި ވަޙީ ބަސްފުޅުތަކުގަ ދެން ޖެހިގެން އަންނާނީ މައިންބަފައިންނަށް ކަމޭ ހިތުން، وبالوالدين إحسانا. އިނގޭތޯ؟ އެހެންވީމަ، މި ވަރަށް ވަރުގަދަ ގުޅުމެއް މި ބިނާވަނީ ދަރިންނާ މައިންނާ ދެމެދު، އަވަށްޓެރިންގެ މެދުގަ، އެގޮތަށް ގޮސް އާއިލާގެ މެދުގަ މި އޮންނަނީ ވަރަށް ވަރުގަދަ ގުޅުންތަކެއް ދެމި ދެމިފަ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނާ އެކީ މިސާލަކަށް މި ދިވެހިރާއްޖޭގަ ދެން އެހާ ބޮޑަކަށެއް އެބައެއް ނެތް. އެއީ މި ބިދޭސީން ތެރޭގަ އެހެން ދީން ދީނުގެ މީހުން އެމީހުންގެ ގައުމެއް ގޮތުގަ ދިރިއުޅުމުގެ ހާލަތެއް ރާއްޖެއަކު ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ ބިދޭސީން އެބަތިބި، އެހެން ދީން ދީނު މީހުން އެބައުޅޭ. އެމީސްމީހުންނާ ދޭތެރޭގަ މުއާމަލާތު ކުރަން ޖެހޭ ރީތި ރަނގަޅު ގޮތް، އަދަބުވެރި ގޮތްތައް މި ދީނުގަ ވަނީ އަންގަވާ ދެއްވާފަ. މިސާލަކަށް، އެ މީހަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް ނުބައިކޮށް ހިތޭކަށެއް ނެތް. އެމީސްމީހުން މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގެ މިވަގުތު ހާލަތަށް ބަލާއިރު މިތިބެނީ އަޅުގަނޑުމެން ވިސާ ދީގެން އައިސް ތިބޭ މީހުން، މަސައްކަތު މީހުން ކަމަށް ވިޔަސް، މުދައްރިސުން، މުދައްރިބުން ކަމަށް ވިޔަސް. އެހެން ވެއްޖެ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ އަމާންކަމާ އެކީގަ މުސްތައުމަނުން ގޮތުގަ ތިބޭ ބައެއް އެއީ. އެހެންވީމަ އެމީހުންނަށް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އިސްލާމް ދީނުގަ ދެއްވާފައިވާ މިނިވަންކަމާ މިކަންކަން އޮންނާނެ ގޮތުގެ މަތީން އަޅުގަނޑުމެން އަމަލު ކުރަނީ. އަޅުގަނޑުމެން ރާއްޖެ ވަރަށް ގިނަ ޓޫރިސްޓުން އެބަ އާދޭ. އެމީހުން ބުނަނީ ދިވެހިންނަކީ ވަރަށް ހިތްހެޔޮ ބައެކޭ އިނގޭތޯ. އެއްވެސް ކަހަލަ އަދާވާތްތެރިކަމެއް، ދެކޮޅުވެރިކަމެއް ނެތް ބައެކޭ. އެހެންވީމަ އެ ބަސް އެގޮތުގަ ދެމެހެއްޓުމަކީ ވެސް އެ އަޅުގަނޑުމެން އެންމެން އެކަމާ ވިސްނާން ޖެހޭނެ ކަމެއް، ފިކުރު ކުރާން ޖެހޭނެ ކަމެއް. ހަމަ މިއާއެކީގަ އަޅުގަނޑުމެންގެ އަގީދާޔާ އަޚްލާގުގެ މަތިވެރިކަމުން އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އެހެން މީހުން ދެކޭ ގޮތް ޖުމްލަ ގޮތެއްގަ މި އޮންނަނީ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑުމެންގެ ކިބައިގަ މިހުންނަ އަޚްލާގީ ސިފަތަކަކީ އެއީ އަޅުގަނޑު މި ވާހަކަ ފެށިއިރުވެސް ދެންނެވި ފަދައިން ބައިނަލްއަޤްވާމީ ސިފަތަކެއް. އެ ސިފަތަކާ ދޭތެރޭގަ އެއްވެސް އިންސާނަކަށް ދެކޮޅެއް ނުހެދޭނެ، ތި ކަމަކު ނުދޭ އެހެން ނުއެއް ބުނެވޭނެ. ދެކޮޅެއް ނުޖެހިއެކޭވެސް ނުއެއް ބުނެވޭ. މިސާލަކަށް، ތެދުވެރިކަން، ވަފާތެރިކަން، އަހުދަށް ރައްކާތެރިވުން، އިންސާފުވެރިކަން، މި ހުރިހާ ކަމަކަށް ބަލާއިރު، މާތްވެގެންވާ އިސްލާމް ދީނަކީ އެއީ އެފަދަ މިސާލެއް ނެތް ދީނެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގެ އެއްފަހަރަކު، މަޚްޒޫމީ ވަންހައިގެ އަންހެން ބޭކަނބަލެއް ފާޠިމާ އެކަނބަލޭގެ މި ކިޔަނީ، ޒިނޭ ކުރެއްވި. ޒިނޭ ކުރީމަ މި ޖެހެނީ ނޫނީ ވައްކަން ކުރެއްވި. އިނގޭތޯ ވައްކަން ކުރީމަ މި ޖެހެނީ އަތްކަނޑާން ދެއްތޯ. އެހެންވީމަ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް އެއީ ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. ޤުރައިޝް ވަންހައިގެ މީހެއްގެ އަތްކަނޑާން ޖެހުނީމަ، ވައްކަން ކޮށްގެން އަތްކަނޑާން ޖެހުނީމަ، އެ ވަރަށް ހުތުރު ކަމަކަށް ލަދު ކަމަކަށް ވެއްޖެ. އެހެންވެގެން އެކަން އެގޮތަށް ވިޔަ ނުދޭން ޤުރައިޝް ވަންހައިގެ މީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. ދެން އެންމެންގެ މެދުގަ މަޝްވަރާކޮށްފަ ނިންމީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ލޯބިފުޅުވާ އަޞްޙާބޭކަލަކާ ވާހަކަ ދައްކައިގެން އެކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ޝަފާޢަތްތެރިވެ ވަޑައިގަންނަވަން. އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި އުސާމާ ބުން ޒައިދު އެ ބޭކަލަކީ ވަޑައިގެން ވާހަކަ ދައްކަވާ މީހުންގެ އެދުމަށް ކޯފާ އިސްކުރެއްވި. އިނގޭތޯ؟ އެކަމާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރެއްވި، ޙަދީޘް ކުރެއްވީ، މީގެ ކުރިންވެސް އުޅުނު މީހުން ތިކަހަލަ ގޮތަކަށް މުޢާމަލާތު ކުރެއްވި އެމީހުންގެ ތެރެއިން ތަންކޮޅެއް އަބުރުވެރި، ޤަދަރުހުރި، މަތީ މީހަކު ކުށެއް ކޮށްފިއްޔާ، އެމީހަކު ދޫކޮށްލޭ، ނިކަމެތި މީހަކު ވެއްޖެ، އެމީހެއްގެ މައްޗަށް ޙައްދު ޤާއިމް ކުރޭ. ﷲ ގަންދެއްވާ ހުވާ ޙަދީޘް ކުރައްވާ ވިދާޅުވަމޭ، لو أن فاطمة بنت محمد سرقت لقطعت يدها. މުޙައްމަދުގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަ ރަޟިޔަﷲ ޢަންހާ ވައްކަން ކުރެއްވި ކަމުގަ ވިޔަސް އެކަމަނާގެ އަތްޕުޅުވެސް ތިމަން ކަލޭފާނު ކަނޑުއްވާ ހުށީމު. އެހެންވީމަ މީ އިސްލާމް ދީނުގެ ޢަދުލުވެރިކަން އެއްގޮތަކީ، އިންސާފުވެރިކަން އެއްގޮތަކީ، މިކަހަލަ ކިތަންމެ ކިތަންމެ މިސާލެއް އަޅުގަނޑުމެންނަށް މި ދީނުގެ އަގީދާޔާ އަޚްލާގާ ބެހޭގޮތުން ގެނެވިދާނެ. އާދެ، މިއަދަކީ ހަމަ ޔަގީނުންވެސް އިސްލާމް ދީނުގަ ހުރި ތިކަހަލަ ރަނގަޅު ސިފަތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ، އެކަންކަން އަޅުގަނޑުމެންގެ ގައިގަ އަށަގެންނުމަށް މަސައްކަތްކުރުމަށް އިތުރު ހިތްވަރެއް ލާންވީވެސް ދުވަސް ދެއްތޯ؟ އާދެ، ސައިދު ސަރ ވިދާޅުދެއްވާނަންތޯ، އަޅުގަނޑުމެންގެ ދެމިތިބުމާ ސަލާމަތްތެރިކަމުގަ ކޮބައިތޯ އިސްލާމް ދީން އަދާކުރާ ދައުރަކީ؟ އިސްލާމް ދީނުގެ ހިދާޔަތުގަ 899 އަހަރު އަޅުގަނޑުމެން ހޭދަވެގެން ދިޔައިރު، ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު، 7000 އެތައް ޤައުމެއް އޮތްއިރު، އަޅުގަނޑުމެންނަކީ ދައުލަތެއްގެ ދަރަޖާގަ މިއޮތް ޤައުމުތަކުގެ ތެރޭގަ، 200 ވެސް ހަމަ ނުވާ ޤައުމުތަކުގެ ތެރޭގަ ހިމެނޭ ޤައުމެއް. އެހެން އަޅުގަނޑުމެން ދެމި މި ތިބުމުގަ އެއް އަސާސް ޝައްކެއްވެސް ނެތް އިސްލާމް ދީން. ކޮބައިތޯ އިސްލާމް ދީން އަދާކުރި ދައުރަކީ މިގޮތަށް އަޅުގަނޑުމެން ދެމިތިބުމުގަ. އާދެ، ޝައްކެއްނެތް ގޮތުގަ ދިވެހިރާއްޖެ އިސްލާމްވުމަށްފަހުގަ ލިޔެފަ މި ތާރީހުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. ކަނޑައެޅިގެން ދަންނަވަން އެބަ އެނގޭ މި ދިވެހިރާއްޖެ ދެމިއޮތުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އިސްލާމް ދީން އަދާކޮށްފައިވާކަން. މި ދިވެހިރާއްޖެއަކީ ވަރަށް ގަދީމީ ގައުމެއް. ދިވެހިރާއްޖެ އިސްލާމްވުމުގެ ކުރީގަވެސް ވަރަށް ދިގު ތާރީހެއް ދިވެހިރާއްޖެ، ދިވެހި ރައްޔިތުން ގައުމެއް ގޮތުގަ އޮތް. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ދިވެހިރާއްޖެ އިސްލާމްވުމަށްފަހުގަ ލިޔެފަ މިވާ ތާރީހުގެ ތެރެއިން ފެންނަން އޮތް ދުވަސްތަކު ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ގެއްލިގެން ދިޔަ ވަރަށް މަދު ފަހަރުތަކެއް މިހިރީ. މީގެ ތެރެއިން އެއް ހާދިސާއަކީ މީލާދީން 16 ވަނަ ގަރުނުގެ ތެރޭގަ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ތެރެއަށް ދިވެހިރާއްޖެ ވެއްޓިގެން ދިޔަ ދިޔުން. އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ގޮތުގަ، ގައުމެއްގެ ގޮތުގަ އޮންނަމުން އައި އޮތުން، މިނިވަން ދައުލަތެއް ގޮތުގަ އަޅުގަނޑުމެން އޮންނަމުން އައި އޮތުމަށް ބުރޫ އަރައިގެން ދިޔަ އެންމެ ގިނަ ދުވަސްތަކެއް ވަންދެން އަޅުވެތިކަމުގަ އަޅުގަނޑުމެން ތަހައްމަލް ކުރި ތާރީހުގެ ތެރެއަށް އަޅުގަނޑުމެން ޖެހިލި. ފުރަތަމަ ބަލާލަން މިޖެހެނީ އެ އަނދިރިކަމުގެ ތެރެއަށް އަޅުގަނޑު ވެއްޓިގެން ދިޔައީ ކީއްވެގެންތޯ؟ އޭގެ ސަބަބަކީ ކޮބާތޯ؟ އޭގެ ސަބަބަކަށް މިވީ ދިވެހީން ގަބޫލުކުރަމުން އައި އަގީދާއިން އަޅުގަނޑުމެންގެ އޭރުގަ ހުންނެވި ރަސްގެފާނު ނުވަވަނަ ހަސަން ރަސްގެފާނު އިސްލާމް ދީން ދޫކުރައްވާ ނަޞާރާ ދީނަށް ވެދެވަޑައިގަތުން، އޭގެ ސަބަބުން ޕޯޗްގީޒުންނަށް ދިވެހިރާއްޖެއަށް އަންނަ ފުރުސަތު ލިބިގެން މިދިޔައީ. ދެން ޕޯޗްގީޒުންގެ ފަތްފުށްތަކުގަ މި ތާރީހު ލިޔުންތަކުގަ ހަސަން ރަސްގެފާނަށް ރަސްކަން ހޯދާދިނުމަށް އެމީހުން ހިންގާފައިވާ ކެމްޕޭނެއް ގޮތުގަ އެ ވާހަކަ ލިޔެފަ ހުރިކަމުގަ ވިޔަސް، ދިވެހިން ދުށީ އަޅުވެތިކަމުގެ ވަރަށް ދިގު މާޒީއެއް. އެހެންވީމަ، ދީން އަދާކުރާ ދައުރު ވަރަށް ރީއްޗަށް އެބަ ފެނޭ. ދިވެހިން ދިވެހިން ގޮތުގަ ނުތިބެވޭނެކަން، އިސްލާމް ދީނާ ނުލާ ދިވެހިންނަށް ދިވެހިންގެ ގޮތާ ފޮތް ނިހިފެއްޓޭނެކަން އަޅުގަނޑުމެންނަށް އެ 15 އަހަރު ދުވަހުގެ ތެރެއިން ފާހަގަކުރެވުނު. އުތީމު މަހާރަދުން ނުވަތަ ބޮޑުތަކުރުފާނު ދިވެހިރާއްޖެ ޕޯޗްގީޒުންގެ އަތްދަށުން ސަލާމަތް ކުރުމަށް ކުރެއްވި ވަރުގަދަ ޖިހާދު ފެއްޓެވުމަށްޓަކާ އުތީމު ކަނދުވަލު މިސްކިތްދޮށުގަ އެރޭ އިޝާ ނަމާދު ކުރެއްވުމަށްފަހުގަ މި އެ ކުރެއްވި ދުޢާޔާ އެ ކަންކަމުން ރަމުޒުކޮށްދިނީ ކޮން ކަމެއްތޯ؟ އެއީ އެ ތަކުރުފާނުގެ ހިތްޕުޅުގަ އޮތް ދީނީ ވަހުދަތާ ދީނަށް އޮތް ލޯތްބާ. އެހެންވީމަ، ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީނު ލިޔުއްވާފައިވާ ބޮޑުތަކުރުފާނު ވާހަކައިގަ ތަކުރާރުކޮށް ލިޔުއްވާފަ މި އޮންނަނީ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އަނބުރާ ހޯއްދަވާ ދެއްވި ގޮތަށް. ދިވެހިންގެ މިނިވަންކަމަށްވުރެސް ބޮޑަށް އަޅުގަނޑުމެން ކިޔަމުން އައި ބުރާރު މުޙައްމަދު ފުޅު ލިޔުއްވާފައިވާ ބޮޑުތަކުރުފާނު ވާހަކައިގަވެސް ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވި ކަމަށް ބަޔާން ކުރައްވާ ހުންނަނީ. އެހެންވީމަ މި ވާހަކަތައް މިގޮތަށް ދީނާ ގުޅުވަނީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ދީނަށް ދިން ވަރަށް ވަރުގަދަ ހަމަލާއެއް. އަލިރަސްގެފާނު ޝަހީދުވެގެން ދިޔައީ ޞަލީބީ ހަނގުރާމައެއްގެ ކަމުގަ އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އަޅުވެތިކަމުގެ ރަހަ ދެކިފަ މިއޮތީ ހޮޅީން ނުވަތަ މަލަބާރުންގެ. އޭގެ ތެރޭގަ ފާހަގަކުރަމުން އެބަދޭ ދީނީ ވާހަކައެއް. އޭގެ ތެރޭގަ ފާހަގަކުރަން އަޅުގަނޑު ބޭނުންވާ ނުކުތާއަކީ، ޙަސަން ތާޖުއްދީނުގެ ދެ ދަރިކަލުން މި ކަންނަނޫރަށް ފޮނުވި ސިޓީފުޅުތަކުގަ ލިޔެފައި އެއް ވާހަކަޔަކީ އިސްލާމް ދީނުގެ ވާހަކަ. އޭރުގަ ހުންނެވި ކީރިތި މަހާރަދުން އިސްލާމް ދީނު ކަންތައްތަކަށް ޣާފިލުވަޑައިގަންނަވާ ކަމަށް އެ ދޮގު ތުހުމަތުތައް ކުރައްވައިގެން އެންމެ ފަހުން ބޭރުގެ ބާރެއް ގެންނަވަނީ. އެހެންވީމަ ދީން އަދާކުރާ ދައުރު މީގެ ތެރެއިން ފެނޭ. ދެން އޮތީ އޭގެ ފަހަށް އައިސް މި އަޅުގަނޑު ވަރަށް ދިގު ތާރީހެއް އަޅުގަނޑު ކަޑަތުކުރީ އިނގިރޭސިންގެ މި އިސްތިޢުމާރުގެ ދަށުގަ ނޫން ކަމުގަ ވިޔަސް ހިމާޔަތުގެ ދަށުގަ. އެކަމަކު އަޅުގަނޑުމެންގެ މިނިވަން ދުވަސް މި ފާހަގަކުރަނީ އެ ހިމާޔަތުގެ ދަށުން އަޅުގަނޑުމެން ނެއްޓުން ނެއްޓުމަށް. އޭގެ ތެރޭގަސް އަޅުގަނޑު ފާހަގަކުރަނީ އަޅުގަނޑުމެން އަޚުލާގާ ސުލޫކަށް އެފަރާތްތަކުން މި ބާރު ފޯރުވަން ނުފޫޒު ފޯރުވަން ކުރެވިފަ ހުރި ބައެއް ކަހަލަ މަސައްކަތްތައް. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހު ކުރިމަތިވި އުދުވާނީ ހަމަލާގަވެސް އަޅުގަނޑުމެންގެ ސިފައިން އެދުވަހު ދިވެހި ގައުމުގެ ސިލްމާ ސަލާމަތާ އަމަނާ އަމާންކަމާ މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ އެކުރެއްވި ވަރުގަދަ ޖިހާދުގަ އެބޭފުޅުން ހަނގުރާމަ ކުރައްވަން ޖެހިވަޑައިގަތީ ހަތަރު ފަރާތުން ބެދިފަ ހުރި ކޮށްޓެއްގެ ތެރޭގަ. އަޅުގަނޑު އިޝާރާތް ކުރަނީ މިހާރުގެ ސިފައިންގެ ހެޑްކުއާޓާސް. އެއީ ބޭރަށް ނިކުމެވޭކަށް ނެތް، ބޭރުން އެއްވެސް އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނެ ގޮތެއް ނެތް ތަނެއްގަ، ބޭރުގަ ތިބެގެން ދުޝްމަނުން މޯޓަސެލުން އެތެރެއަށް ހަމަލާ ދެމުން ދަނިކޮށް، އެފަދަ ނާޒުކު ވަގުތުތެރޭގަ ސިފައިންގެ ތެރޭގަ ތިބި ވަރަށް ގިނަ ބަޔަކު ޒަހަމްވަމުން ވެސް ދިޔަ ދަނޑިވަޅެއްގަ އެބޭފުޅުންގެ އެންމެ ފަހު ފުރާނަ، އެންމެ ފަހު ލޭތިއްކާ ހަމަޔަށްވެސް މި ޤައުމު ސަލާމަތްކުރުމުގެ މަތިވެރި ޖިހާދު އެ ކުރެއްވީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިސްލާމީ އަގީދާ އެބޭފުޅުންގެ ހިތްޕުޅުގަ އޮތްލެއް ވަރުގަދަކަމުން. އެހެންވީމަ، ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަމުން ދާކަން އަޅުގަނޑުމެން އެބަ އެނގޭ. އަޅުގަނޑުމެންގެ ސަލާމަތާ އަދި ސުލްހައިގެ ތެރޭގަ އިސްލާމް ދީން. ހަމަ އެއާއެއްކޮށް، އަޅުގަނޑުމެން ފަހުގެ ތާރީހުތަކަށް ބަލާލާއިރުގަ، 1932ގަ ފުރަތަމަ ގާނޫނު އަސާސީއަކާއެކު ދުސްތޫރީ ހުކޫމަތެއް އަޅުގަނޑުމެން ދެކިފަ މިއޮތީ. އެއާ އެއްކޮށް ވެސް ވަރަށް ބޮޑު ހަމަނުޖެހުން ގަނޑެއްގެ ތެރެއަށް ގައުމު ވެއްޓިގެން ދިޔަ. އެއަށްފަހު އަޅުގަނޑުމެން ފުރަތަމަ ޖުމްހޫރިއްޔާ އިއުލާން ކުރެވިގެން ދިޔައީ. އެ ފުރަތަމަ ޖުމްހޫރިއްޔާ އިއުލާން ކުރެވިގެން ދިޔުމާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންގެ ގައުމު ވަރަށް ހައްސާސް ވަގުތުކޮޅެއް ދެކުނު. ހަމަ އެއާއެއްކޮށް އެއަށްފަހުގަ ބޮޑު ބުރާސްފައްޗާ ކުޑަ ބުރާސްފައްޗާ މިހެން އައިސް އުތުރު ގަޑުބަޑާ ދެކުނު ގަޑުބަޑާ އެކި ކަހަލަ ޚުޠޫރަތްތެރި ދަނޑިވަޅުތައް ދިވެހި ގައުމު ދެކިފައި އޮތް. ހަމަ އެއާއެއްކޮށް ޑިމޮކްރަސީ ކުރި ދަތުރަކީ ވެސް މުހިއްމު ދަތުރެއް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ދެން އޮތީ ގުދުރަތީ ގޮތުން ކުރިމަތި ބައެއް ކަހަލަ ކާރިސާތަކާ، ބައެއް ކަހަލަ ހާދިސާތައް، ސުނާމީ ކާރިސާގެ އެ ބިރުވެރި ވަގުތު. ހަމަ އެއާއެއްކޮށް ދާދި ފަހުން އަޅުގަނޑުމެން ތަހައްމަލް މިކުރި މި ކޮވިޑް 19ގެ މި އުނދަގޫ ދަތި އާލަމީ ވަބާގެ އަޅުގަނޑު ތަހައްމަލް ކުރި މި ދަނޑިވަޅު. މިއިން ކޮންމެ ވަގުތަކު ވެސް އަޅުގަނޑުމެންގެ ދިވެހިންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދަމަހައްޓާ ދިނުމުގަ އަޅުގަނޑުމެން ހައްދު ފަހަނައަޅާ ނުދިޔުމުގަ އަޅުގަނޑުމެން ގޮތުގަ ސާބިތުވެ ތިބުމުގަ އަޅުގަނޑުމެންގެ ދީން އަދާކޮށްފައި ދައުރު އަޅުގަނޑުމެން ފާހަގަކުރެވޭ. ހަމަ އެއާއެއްކޮށް ސަލާމަތީ ޚިދުމަތްތަކުން ވެސް، ސިފައިންނާ ފުލުހުން ވެސް، ކޮންމެ ބަޔަކު ވެސް އެބޭފުޅުންގެ ގައުމީ ޒިންމާ އަދާކުރެވުމުގަ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ އިސްލާމް ދީން ދެއްކި ރީތި މަގުގަ ސާބިތުވެ ތިބުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިހިސާބަށް މި އާދެވުނު ކަމުގެ އަސްލަކީ. އާދެ، ކޮންމެއަކަސް ދިވެހިން ދެމިތިބުމުގަ ސަލާމަތާ ރައްކާތެރިކަމުގަ ޝައްކެއްވެސް ނެތް އެންމެ ބޮޑު ދައުރެއް އަދާކޮށްފަވަނީ އިސްލާމް ދީން. ދެން މި މައުޟޫގެ ތެރެއިން ދީނީ ގޮތުން ނުވަތަ އަޤީދާޔާ އަޚްލާޤްގެ ގޮތުން އަދި ހަމައެހެންމެ ސަލާމަތާ ރައްކާތެރިކަމުގެ ގޮތުން ވާހަކަ ދެކެވުނު ގޮތުގަ އެނގިގެން މިދަނީ ވެސް މިކަން އޮތް ހަގީގަތަކީ. ހަމައެހެންމެ އަޅުގަނޑުމެން ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރު، ގާތްގަނޑަކަށް 4000އެއްހާ އަހަރު ނުވަތަ އެއަށްވުރެސް ދިގު މާޒީއެއް އޮތް ޤައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ އޮތް އިރުގަ، އަޅުގަނޑުމެން ދުށް ތަރައްގީއާ ތަހުޒީބާ އަޅުގަނޑުމެންގެ ޙަޟާރަތް ބިނާކުރުމުގަ ވެސް ޝައްކެއް ނެތް އެންމެ މުހިއްމު ދައުރެއް އަދާކޮށްފަވަނީ އިސްލާމް ދީން. އުސްތާޒް އިޔާޒް މީގެ ތަފްސީލަށް ބަލާލަދެއްވާނެތޯ؟ އާދެ، މިހާރު މި އަޅުގަނޑު ތަޢާރަފުގަ ވެސް ދެންނެވި ފަދައިން ޙަޟާރަތު ގުޅިފާ މިވަނީ އިންސާނުން ތަނެއްގަ ވަޒަންވެރިވުމާ ހިސާބުން ފެށިގެން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅުންހުރި ކަންތައްތައް، މިސާލަކަށް، އަޅުގަނޑުމެންގެ ރަށްތަކުގަ ގެދޮރު ބިނާކުރުމާ މިކަންކަން އެއީ އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅުންހުރި ކަންތައްތައް. ދެން ހުރީ އަޅުގަނޑުމެން އިންސާނުންނާ ގުޅުންހުރި ކަންތައްތައް. އިންސާނުންނާ ގުޅުންހުރި ކަންތައްތައް އަޅުގަނޑު ހަތަރު ބަޔަކަށް ބަހާލިން. އެގޮތުން އިންސާނުންގެ ހަށިގަނޑު، އިންސާނުންގެ ބުއްދިއާ ފިކުރު، ދެން އިންސާނުންގެ ގުޅުންތައް، ދެން ރޫޙާނީ ބައި. މި ހަތަރު ބަޔަށް ބަލާލާއިރުގަ، މި ހަތަރު ބަޔަކީ ވެސް އިންސާނާ ތަހުޒީބު މީހެއްގެ ގޮތުގަ އުޅޭއިރުގަ، މި ކޮންމެ ބަޔަކަށް ވެސް ހާއްސަ ސަމާލުކަމެއް ދޭންޖެހޭ، އަދި މި ވަކި ގޮތަކަށް ބައްޓަންވެފަ އޮންނަންޖެހޭ. އެގޮތުން މިސާލަކަށް މި އަޅުގަނޑުމެން ތަހުޒީބު އިންސާނެއްގެ ސިފަ އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަމު އިންސާނަކު އޭނަގެ މި ގުދުރަތީ ގޮތުން އަދި ޠަބީޢީ ގޮތުން އަންނަ އެއްޗެއް ކަމުގަ ވެސް އޭނާގެ މި ގައިގަ ފަޅާފަ ހުންނަ އިސްތަށިތައް ހިތަށް އެރި ގޮތަކަށް ދޫކޮށްލާފަ ހުންނާކަށް އެއީ ތަހުޒީބު ގޮތެއް ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އެހެންވީމަ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މި ހުރިހާ ކަމަކަށް އެބައޮތް ގޮތްތަކެއް ދައްކާ ދީފަ. އެ ގޮތްތަކަށް އުޅުނީމަ އަޅުގަނޑުމެންގެ ހަށިގަނޑު ތަހުޒީބު އިންސާނެއްގެ ސިފަ އަޅުގަނޑުމެންގެ ހަށިގަނޑުން ފެންނާނެ. ދެން އެ ހަށިގަނޑަށް ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ސާފުތާހިރުކަމަކީ. ސާފުތާހިރުކަމަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަވާ ކަމެއް. ދެން އޮތީ ޞިއްޙަތު، ތަހުޒީބު މުޖްތަމަޢެއްގަ ބޭސްވެރިކަމުގެ ކަންތައްތައް ވަކި އުސޫލެއްގެ މަތިން ހިނގާނެ. އިސްލާމް ދީނަކީ ބޭސްވެރިކަމުގެ ދީނެކޭ ވެސް ދެންނެވިދާނެ. އާދެ، ރޯދަޔަކީ ޞިއްޙަތު ސަލާމަތުން ހުރުމަށްޓަކާ ވަރަށް މުހިއްމު އެއްޗެއްކަން މިއަދުގެ މި ޞިއްޙަތާ ބެހޭ މާހިރުން އެބަ ގަބޫލުކުރައްވާ. މި ހަމަ އެހެންމެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ވަނީ މި ބޭސްވެރިކަމުގަ މާމުއިގެ ފައިދާ ވިދާޅުދެއްވާފަ، ޙިޖާމާ ޖެހުމުގެ ފައިދާ ވިދާޅުދެއްވާފަ. އެހެންވީމަ، ބޭސްވެރިކަމުގަ ވެސް އިރުޝާދުތަކެއް އިސްލާމް ދީން ވަނީ ދެއްވާފަ. ދެން އޮތީ މި ކަސްރަތީ ގޮތުން ބަލާ ކަމަށް ވާނަމަ، އާންމުކޮށް ކޮންމެ މީހަކު އޭނަގެ މި ހަށިގަނޑާމެދު އަމިއްލަޔަށް ސަމާލުވެ، އަމިއްލައަށް ކަސްރަތަކީ ކުރަންޖެހޭ އެއްޗެއްކަމުގަ ބަލައިގެން ކުރާ މީހުންނަކީ ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު މަދު ބައެއް. އެހެންނަމަވެސް، އިސްލާމް ދީނުގަ މިވަނީ ނަމާދު ފަރުޟު ކުރައްވާފަ. އޭގެ ސަބަބުން މި މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވާނަމަ، މި 5 މިނެޓުން، ގެއިން 5 މިނެޓުން ހިނގާފަ ދެވޭ މިސްކިތަކަށް ފަސް ނަމާދަށް ދާ މީހާ އާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. ވިސްނާލާ ކަމަށް ވާނަމަ، އޭނަ ގެއިން މިސްކިތަށް ދިޔުމަށް 5 މިނެޓު، މިސްކިތުން އަނބުރާ ގެޔަށް އައުމަށް 5 މިނެޓު، އެއީ 10 މިނެޓު. ދެން ފަސް ނަމާދަށް އެ 10 މިނެޓު އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވާނަމަ، އެއީ 50 މިނެޓުގެ ހިނގުން، އެހެންނޫންތޯ؟ ޑޮކްޓަރުން މި ވިދާޅުވަނީ ކޮންމެ ދުވަހަކު މަދުވެގެން 50 މިނެޓު ހިނގަން ވާނެ. އެހެންމަ މި އަޅުގަނޑުމެންނަށް ސީދާ ކަނޑައެޅިގެން އަޅުގަނޑުމެން ގަސްތުގަ ނޫންކަމުގަ ވިޔަސް އެ އިސްލާމްދީނުގައި އަންގަވާފާ ގޮތަށް މިސްކިތަށް ގޮސް ޖަމާޢަތުގަ ނަމާދު ކުރާ ކަމަށް ވާނަމަ، މި ޙަޟާރަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭސްވެރިކަމާ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މި ހަމަޖެހިފަ އޮންނަންޖެހޭ އުސޫލުތަކުގެ ތެރެއިން ކަންކަން ބައްޓަން ކުރުމަށް އަޅުގަނޑުމެން މި އަމިއްލަ ވިސްނާގެން ނުކުރި ކަމުގަ ވިޔަސް އިސްލާމްދީނުގަ އަންގަވާފާ ގޮތަށް ކަންކަން ކުރާ ކަމަށް ވާނަމަ، އެކަންކަން ދާނީ އޮޓޯއިން އެ ދާންވާ މަގުން. އެހެންވީމަ، އެ 50 މިނެޓު ހިނގުން ކޮންމެ ދުވަހަކު ހިނގަން ނުދިޔަ ކަމުގަ ވިޔަސް، ހިނގުމެއްގެ ގޮތުގަ ހިނގަން ނުދިޔަ ކަމުގަ ވިޔަސް، އޭނަ އެ 50 މިނެޓުގެ ހިނގުން އެބަ ލިބޭ. ދެން ކޮންމެހެން މި ހަށިގަނޑުގެ ގުނަވަންތަކަށް ލިބެންޖެހޭ ކަސްރަތު ނަމާދުން އެބަ ލިބޭ. އަދި ޖަމާޢަތުގަ ނަމާދު ކުރީމަ އަޅުގަނޑު ދެން ފާހަގަކުރި ބައި އެ އިޖްތިމާޢީ ގުޅުންތައް. އިޖްތިމާޢީ ގުޅުންތަކަކީ ވެސް ޙަޟާރަތެއްގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ އިޖްތިމާޢީ ގުޅުންތަކުގެ ބައި ވެސް އެބަ އާދޭ. ދެން އޮތީ ފިކުރާ ބުއްދިއަށް ކޮބައިތޯ އިސްލާމްދީން މި އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ މި ބަޔަކީ. އާދެ، ފިކުރާ ބުއްދިއަށް ބަލާލާއިރުގަ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނައިން އެބަ އާދޭ މީ ވިސްނާ ފިކުރު ކުރާ ބައެއްކަން ހުރި މިސާލުތަކެކޭ. އެހެންވީމަ، ވިސްނާ ފިކުރު ކުރުމަށް އިސްލާމްދީން އެބަ ބާރު އަޅުއްވާ. ދެން ޢިލްމު އުނގެނުމަށް އިސްލާމްދީން އެބަ ބާރު އަޅުއްވާ. އިންސާނުންގެ ބުއްދި ފުރިހަމަވުމަށްޓަކާ ޢިލްމަކީ މުހިއްމު އެއްޗެއް. އެހެންމަ ޢިލްމު އުނގެނުމަށް އިސްލާމްދީން އެބަ ބާރު އަޅުއްވާ. ދެން މި ޞިއްޙަތު ސަލާމަތުން ހަގީގަތުގަ ހުރުމަށްޓަކާ ރޫޙާނީ ގޮތުން އިންސާނާގެ ފުރިހަމަވުމަކީ ވެސް ހަމަ މުހިއްމު ކަމެއްކަން މި ޒަމާނުގެ ނަފްސާނީ ޢިލްމުވެރިން ވެސް އެބަ ވިދާޅުވޭ. އެހެންމަ ރޫޙާނީ ގޮތުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އިންސާނާޔާ އޮންނަންޖެހޭ ގުޅުމުގެ މަތީގަ އިސްލާމްދީން އެދޭ ތަރުބިޔަތުގެ ސަބަބުން މި ފުރިހަމަ ތަހުޒީބު އިންސާނަކަށް ރޫޙާނީ ގޮތުން ބޭނުންވާ ހުރިހާ ބައިތަކެއް ވެސް އިސްލާމްދީން އެބަ ދޭ. ދެން އޮތީ މި އިޖްތިމާޢީ ގޮތުން މި އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާ އިރުގަ ހުންނަންޖެހޭ ކަންތައްތައް، މިސާލަކަށް ކުރީގަ މި ފަހުމީ ސޯ ވެސް ފާހަގަކުރައްވައިފި، މި ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ވަފާތެރިކަމާ، މި އަހުދަށް މި ކަމޭހިތުމާ، ވަޢުދު ފުއްދުމާ، މި ކަންތައްތަކަކީ އިސްލާމްދީނުގެ ބައިތަކެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތައް. އަދި ހަމައެހެންމެ މި އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުންތައް ކެނޑިގެން ހިނގާދާނެ ބައެއް ކަހަލަ އާދަތައް، އެ އިންސާނުންގެ ތެރޭގަ ހުންނަ އާދަތައް އިސްލާމްދީން މަނާކުރައްވާފަ އެބަވޭ. މިސާލަކަށް ޣީބަ ބުނުމާ، މި ދޭތެރެ ޖެއްސުމަށް ވާހަކަ ދެއްކުމާ، އަދި އެ ހަގީގަތެއް ކަމުގަ ވިޔަސް ދޭތެރެ ޖެއްސުމަށް ވާހަކަ ދެއްކުން އިސްލާމްދީން މަނާ އެބަ ކުރައްވާ. އެހެންވީމަ، މި ޖުމްލަ ގޮތެއްގަ ބަލާލާއިރުގަ ތަހުޒީބު އިންސާނެއްގެ މި ހަތަރު ބައި، ހަށިގަނޑުގެ ބައި ކަމުގަ ވިޔަސް، ބުއްދިއާ ފިކުރުގެ ބައި ކަމުގަވިޔަސް، އަދި އިޖްތިމާޢީ ގުޅުންތަކުގެ ބައި ކަމުގަވިޔަސް، ރޫޙާނިއްޔަތުގެ ބައި ކަމަށްވިޔަސް، މި ހަތަރު ބައި އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދޭ ދީނަކީ ހަމަގައިމުވެސް މާތްވެގެންވާ އިސްލާމް ދީން. އެހެންވީމަ، ދިވެހިންގެ ޙަޟާރަތުގަ މާތްވެގެންވާ އިސްލާމް ދީން ވަނީ މި ބައިތައް ފުރިހަމަ ކޮށްދީފަ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ޒިޔާރަތްކުރި ބޭރުގެ ބޭބޭފުޅުން، އެބޭފުޅުން ދިވެހިންގެ އަޚްލާގާ، ދިވެހިންގެ މި ކަންތައްތައް ފުރިހަމަ ކަމުގެ ވާހަކަ ދައްކަވާފަ ހުންނަނީ. އެއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ދިވެހިންގެ ކިބާގެ އެކަންކަން ހަގީގަތުގަ އެހެރީ އިސްލާމް ދީނުގެ ސަބަބުންކަން. މިއަދުވެސް އަޅުގަނޑުމެން މި ފަތުރުވެރި ގައުމެއްގެ ގޮތުގަ ބޭރުގެ އެތައް ބަޔަކު ޒިޔާރަތްކުރާއިރުގަ ދިވެހިންގެ ހިތްހެޔޮކަމާ، ދިވެހިންގެ އަޚްލާގުގެ ވާހަކަ އެބަ ފާހަގަކުރޭ. ދެން ފަހުމީ ސަރ ދެންމެގައި ވިދާޅުވި ގޮތަށް ޣައިރު މުސްލިމުންނާވެސް ރަނގަޅަށް މުއާމަލާތު ކުރުމަށް އިސްލާމް ދީން އެބަ ބާރުއަޅުއްވާ. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ޣައިރު މުސްލިމުންނާ ރަނގަޅަށް މުއާމަލާތު ކުރުމަށް އިސްލާމް ދީން ބާރު އަޅުއްވާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް އެބައޮތް. އެއީ މުސްލިމަކާ މުސްލިމަކު މުއާމަލާތް ކުރާއިރުގަ، މި އަދި ގޯސްކޮށް މުއާމަލާތު ކުރެވުނަސް، އަނެއް މުސްލިމު މީހާޔަށް އެނގޭނެ ތިމަންނަޔާ މެދުގަ މީނަ ގޯސްކޮށް މުއާމަލާތު ކުރީ މީނަގެ ހުރި ގޯސްކަމެއްގެ ސަބަބުންކަން. އެ އިސްލާމް ދީނުގެ ގޯސްކަމެއްގެ ސަބަބުން ނޫންކަން. އެހެންނަމަވެސް، ޣައިރު މުސްލިމަކާ މުސްލިމަކު ކުރާ މުއާމަލާތެއްގަ ގޯސް އަމަލެއް ހިންގައިފިއްޔާ، އެ ޣައިރު މުސްލިމު މީހާ ވިސްނުމުގެ ފުރުސަތު އޮންނާނެ މީ މީނަގެ ދީނުގެ ސަބަބުން މީނަގެ ކިބާގަ ހުރި ގޯސްކަމެއްކަން. އެހެންވީމަ، ޣައިރު މުސްލިމަކާ މެދުގަ އަޅުގަނޑުމެން މުއާމަލާތް ކުރާއިރުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އިސްލާމް ދީނުގެ ސަފީރެއްކަން، އިސްލާމް ދީންކަން އަޅުގަނޑުމެން ތަމްސީލު ކުރަނީ، އަޅުގަނޑުމެން ކުރާ ކަމެއްގެ ސަބަބުން އެ ޣައިރު މުސްލިމް މީހާގެ ސިކުނޑީގަ އިސްލާމް ދީނާ މެދުގަ ނުބައި ތަޞައްވުރެއް އުފެދިދާނެކަން ވިސްނަން އަޅުގަނޑުމެން ޖެހޭ. އެހެންވީމަ، ޣައިރު މުސްލިމަކާ މުއާމަލާތް ކުރާއިރު އަޅުގަނޑުމެންގެ ޒިންމާ މާ ބޮޑު ހަގީގަތުގަ. އާދެ، ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ ދިވެހިންގެ ޙަޟާރަތް ބިނާ ކުރުމުގަ ހަގީގަތުގަ އިސްލާމް ދީން އައުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކިބާގަ ހަރުލި ރަނގަޅު އާދަތައް ދެއްތޯ. ވަރަށް ތަފްސީލްކޮށް އެބަޔަށް ތި ބައްލަވާލެއްވީ. އަޅުގަނޑު ހިތުން މި ތިން ދާއިރާއިން އަޅުގަނޑުމެން ވާހަކަ ދެއްކިޔަސް ވެސް، އިސްލާމް ދީނުގެ މަތީގަ އަޅުގަނޑުމެން ދެމިތިބިއިރު، އަޅުގަނޑުމެންނަށް މިހާރު ގޮންޖެހުންތަކެއް ކުރިމަތިވަމުން އެބަ އާދެ. އަދި އެ ގޮންޖެހުންތައް މުސްތަގްބަލުގަ ވެސް އެގޮތުން ކުރިމަތި ވަމުން އަންނާނެކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަޤީގަތެއް. އެއީ އިންސާނީ މުޖުތަމަޢުތަކަށް އަންނަމުންދާ ބަދަލުތަކާ ވެސް ގުޅިގެން. އެހެންވީމަ ނިންމާލުމުގެ ގޮތުންނާ ވެސް އެއްކޮށް އިނގޭތޯ ދެން ވެސް ސުވާލު އަޅުގަނޑު ބޮޑަށް އަމާޒުކޮށްލާނީ މި ގޮންޖެހުންތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ ޝައިޚް ވިދާޅުދެއްވާނަންތޯ ކޮބާތޯ އިސްލާމީ ޢަޤީދާޔާ އަޚްލާގަށް ހުރި ގޮންޖެހުންތަކަކީ؟ އަޅުގަނޑުމެން ނިންމާލުމުގެ ގޮތުން ދެއްވާ މެސެޖަކާއެކީ މި ބައި ފުރިހަމަކޮށްލަދެއްވާ އިނގޭތޯ. ވަރަށް، ވަރަށް މުހިންމު ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އެއްކަމަކީ ދެންމެ ތި ވިދާޅުވި ފަދައިން މިއަދު މިވަނީ ދުނިޔެ ބަވަނަވެފަ. ގްލޯބަލައިޒޭޝަން ނުވަތަ ޢައުލަމާ ޢަރަބި ބަހުން ކިޔާ ގޮތަށް. އެހެންވީ މި ވާގޮތަކީ މި މަސްހުނި ރަނގަޅަށް މޮޑެން ނޭނގޭ މީހަކު އޭތި މީތި ގެނެސްގެން މަސްހުނިގަނޑެއް މޮޑުނީމަ ހުންނަހެން އެކި ރަހާގެ އެކި ކަހަލަ އޭތި މީތި އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ އެބަ ހުރި އިނގޭތޯ. މިދެންނެވީކީ އެކަހަލަ މަސްހުނިގަނޑެއް ގޮތުން އެއް ވާހަކައެއް ނޫން. އެކަމަކު މިދެންނެވި ހުރިހާ ބާވަތެއް ކަންތައްތަކެއް މިހާރު ފެންނާން އެބަހުރި، އެނގެން އެބަހުރި. އަދި އަޅުގަނޑުމެން ތެރެއަށް އައިސް ގޮސް އެބައުޅޭ. މިއަދު މިއޮތީ ދެންމެ ތި ވިދާޅުވި ފަދައިން ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ މުޅި ދުނިޔެ މީސްމީހުންގެ ހިތުގަ ހުންނަ ޝުޢޫރުތަކާ، އެކި މީސްމީހުން ފަތުރާން ބޭނުންވާ ފިކުރުތަކާ، މިކަންކަން ކޮށްލާކަށެއް މިއަދު މާގިނަ ވަގުތެއް ބޭނުމެއް ނުވޭ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން މިތާ ތިބެގެން މި ދައްކާ ވާހަކަ ހަމަ ވަގުތުން ހަމަ މި ލައިވްކޮށް ރިއަލް ޓައިމްގަ ދުނިޔެ ކޮންމެ ތަނެއްގަ ތިބެގެން ވެސް އަޑުއަހާލެވޭނެ، މަންޒަރު ފެންނާނެ މިއަދު. އެހެންވީމަ ދެންމެ ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން އަގީދާޔާ އަޚްލާގާ ގޮތާ ފޮތާ ސަގާފަތާ ޙަޟާރަތާ މި ހުރިހާ އެއްޗިއްސަކަށް ހުރި ގޮންޖެހުންތައް ވަރަށް ބޮޑު، ވަރަށް ގިނަ އިނގޭތޯ. އެހެންވީމަ އެއް ޕޮއިންޓަކީ މިހެން މިކަން ވަމުން އަންނަކަން އަޅުގަނޑުމެން އެންމެން ދަނެ ފިސާރި ހޭލާ ތިބުން. މީގެ ތެރޭގަ ބެލެނިވެރިން، މުދައްރިސުން، ހުރިހާ މަސްއޫލުވެރިން، ދައުލަތުގެ ވެރިން އަޅުގަނޑު ހިމަނާލާގެން މި ވާހަކަ މި ދަންނަވަނީ. ތަފްސީލުކޮށް ވާހަކަ ދެއްކޭ ކަހަލަ ވަގުތެއް ނޫން މީކީއެއް. ވަރަށް ގިނަ ކަންތައްތަކެއް މި ދެންނެވި ބަވަނަ ވުމުގެ ތެރެއިން އަޅުގަނޑުމެން ތެރެއިން އެބަ އާދެ. އޭގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް މީ ފިކުރީ ހަނގުރާމަ. އިހު ޒަމާނުގަ އަޅުގަނޑުމެންނާ ހަނގުރާމަ ކުރަން ބޮޑަށް މި ބޭނުންކުރީ ކަނޑިޔާ، ބަޑިޔާ، ލޮންސިޔާ. މިއަދު މިސައިލްތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް، އެކަހަލަ ހަނގުރާމައިގެ ހަތިޔާރެއް މިސައިލެއް އަޅުގަނޑުމެން ރާއްޖެއަށް އައި ކަމުގަ ނުވިޔަސް، އަންނަ ހަތިޔާރުތައް މަދެއް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނުގެ އައްޑަނަ، އަޅުގަނޑުމެން އަގީދާގެ އައްޑަނަ، އަޅުގަނޑުމެން އަޚްލާގުގެ އައްޑަނަ ތައްޔާރަށް ހުންނަން އެބަ ޖެހޭ. އެ އައްޑަނަތައް އަޅުގަނޑުމެންގެ ޅަ ދަރީންގެ ހިތްތަކަށް ވައްދާދޭން ޖެހޭ. އަގީދާ ވަރުގަދަ ބަޔަކަށް އެމީހުން ހަދަން އެބަ ޖެހޭ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަ މިކަހަލަ ފިކުރީ ހަނގުރާމައިގެ ވިސްނުމުގެ ތެރޭގަ، ނޫސްތަކުން، އެކި އެކި ސޯޝަލް މީޑިއާގެ މަންސަތަކުން، ކުޅޭ ބައެއް ގޭމްތަކުން، އޮންލައިންކޮށް ބައްދަލުވާ އެކި އެކި މީސްމީހުންގެ ޒަރީއާއިން، މި ދީނާ ދުރު، ދީނާ ބީރައްޓެހި ފިކުރުތައް އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންގެ ތެރެއަށް ވަދެގެން އެބަ އާދޭ. އަދި އެގޮތަށް އަޅުގަނޑުމެންގެ ބައެއް ދަރީން ގެއްލި ހަލާކުވެފާ ތިބިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންވީމަ މިކަމަށް މި ފަރުވާއެއް ދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދީނުގަސް މި އޮންނަނީ އަދި ވިސްނުން އަޅުގަނޑުމެން ގެންގުޅެން ޖެހެނީ، އިނގިރޭސިން މި ބުނާ prevention is better than cure. އެހެންވީމަ ބަލި ޖެހުމުގެ ކުރިން ރައްކާތެރިވުން، ވެކްސިންތަކާ އެއްޗެހި ޖެހުން، މިކަންކަން އިނގޭތޯ. މިހެން އަޅުގަނޑުމެންގެ ދުނިޔޭގަ މިއަދު މިދަނީ ވަރަށް ބޮޑަށް ރޫޙާނިއްޔަތު ފަހަނައަޅާ ދޫކޮށް މާއްދިއްޔަތަށް. މާއްދިއްޔަތަށް ދިޔައިމަ ވާގޮތަކީ ފައިސާޔާ މުދަލުގެ ދަހިވެތިކަމުގަ މި އަޚްލާގެއް ގޮތެއް ފޮތެއް މިކީ މާބޮޑު އަގެއް ހުރި އެއްޗަކަށް ނުވޭ. އެހެންވީމަ މާއްދިއްޔަތަށް އެހާ ބޮޑަށް އަޅުގަނޑުމެން ދިޔަ ދީގެން ނުވާނެ. އަޚްލާގިއްޔަތަށް ދާން އެބަ ޖެހޭނެ. ހަމަ މިއާއެކީގަ އަޅުގަނޑު ކުރިން މި އިޝާރަތްކޮށްލި ފަދައިން މި ޝަހުވަތްތަކުގެ ތެރެއަށް މީހުން ވެއްދުމަށްޓަކާ، މި މިސާލަކަށް ހަމަ އާއްމުކޮށް ފަތުރަމުން އެބަ ގެންދޭ، ދީނާ ޚިލާފު ވިސްނުންތަކާ ފިކުރުތަކާ. ހަމަ މިއެއްޗިއްސާ އެކީގަ އަޅުގަނޑުމެންގެ ދީނާ ދުރުކުރުމަށްޓަކާ ކުރާ އަނެއް މަސައްކަތަކީ، އިސްލާމް ދީނުގެ ސިފަ ވަރަށް ހުތުރުކޮށް އާއްމުކޮށް ފެތުރުން. މީގެ ނަތީޖާއެއް ގޮތުން ދީން ރަނގަޅަށް ދަސް ވެފަނެތް މީހުންނަށް ވަރަށް ބޮޑެތި އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހޭ. އިސްލާމް ދީނަކީ މިކަހަލަ ބައެކޭ. ހަމަ އެހެންމެ، މުސްލިމެއް ވެއްޖެއްޔާ އެއީ ޓެރަރިސްޓެކޭ އެބަ ބުނޭ އިނގޭތޯ. އެކަމު ހަގީގަތުގަ މުސްލިމުންތޯ ޓެރަރިސްޓުންނަކީ؟ މިއަދު އަޅުގަނޑުމެން ސުވާލު ކޮށްލީމަ ޖަވާބު ލިބޭނެ ކޮންމެ އިންސާނަކަށް ވެސް މުސްލިމުންނެއް ނޫންކަން ހަގީގަތުގަ ޓެރަރިސްޓުންނަކީ އިނގޭތޯ. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައް އިނގޭތޯ އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހޭލާ ތިބެން އެބަ ޖެހޭ، ވަރަށް ބޮޑަށް ސަމާލުވާން އެބަ ޖެހޭ. އާދެ، ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދެއްކިދާނެ މައުޟޫއެއް. އެހެންނަމަވެސް ވަގުތުގެ ދަތިކަމާ ހުރެ އަޅުގަނޑު ހަމަ ސައީދު ސަރ ވެސް ދަންނަވާލަން ބޭނުންވޭ. ސަލާމަތާ ރައްކާތެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ ކުރުކުރުކޮށް ވިދާޅުވެދެއްވާ އިނގޭތޯ. އާދެ، ގައުމީ ނިސްބަތުގަ ކޮންމެ ގައުމަކަށް ވެސް އޮންނަ ސަލާމަތާ ސުލްހަ ދެމެހެއްޓުމުގަ އޮންނަ ގޮންޖެހުންތައް ދިވެހިރާއްޖެވެސް އޮންނާނެ. ގައުމެއް ގޮތުގަ ފުރަތަމަ ގައުމެއް އުފެދި، އެ ދައުލަތެއް އުފެދި، އެ ދައުލަތް ދިފާއު ކުރުމުގަ ލަޝްކަރެއް އޮތުމުގެ ބޭނުމާ މަގުސަދު ގެއްލިގެނެއް ނުދާނެ. އެގޮތުން ދިވެހިރާއްޖެއަށް ޒަމާނާ އެއްގޮތަށް މި ޒަމާނުގަ ކުރިމަތިވާ ގޮންޖެހުންތަކާ ކުރީގަ ދިމާވި ގޮންޖެހުންތަކާ ތަފާތުވާނެ. އެކަމަކު ދިވެހިރާއްޖެ އޮތްތަން ބަދަލެއް ނުވޭ. ދިވެހިރާއްޖެ މިއޮތީ ކުރީގަސް އޮތް އެ ހަމަ އެ މުހިއްމު ސްޓްރެޓެޖިކް ލޮކޭޝަންގަ. އެހެންވީމަ މިއަދުވެސް ދިވެހިރާއްޖެ މިއޮތީ ދުނިޔޭގެ ކަނޑުދަތުރުފަތުރު ކުރުމުގެ މަންޒިލެއްގެ މެދުގަ. އެހެން ދިވެހިރާއްޖޭގެ އެތެރެއިންނާ އަދި ދިވެހިރާއްޖޭގެ ދެކުނުން ދަތުރުފަތުރުތައް ހަމަ ބާރު ބާރަށް ކުރަމުން އެބަ ގެންދޭ. މި ވަންނަ އޮއެވަރުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި ފުރޭންޏެއްހެން މިއޮންނަ ދިވެހިރާއްޖޭގެ ގޮނޑުދޮށްތަކާ ހަމަޔަށް ދެންމެ ޝޭޚް ފާހަގަކުރެއްވިހެން ފިކުރީ ހަނގުރާމައިގެ ރާޅުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެބަ ފޯރާ. މީ ގައުމަށް މިއަދު ކުރިމަތިވެފަ އޮންނަ އެންމެ ބޮޑު ނުރައްކާ. އަޅުގަނޑުމެންގެ ގޭގަ ކޮޓަރިތެރޭގަ އިންނަ ނުވަތަ އޮންނަ އަޅުގަނޑުމެންގެ ދަރިފުޅު އަތުގަ އޮންނަ ޑިވައިސްއަކާ ހަމަޔަށް މިއަދު މި ލާދީނީ ފިކުރުތައް ފޯރުވުމުގެ ފުރުސަތު އެބައޮތް، ހަރުކަށި ފިކުރުތައް ފޯރަމުން އެބަ ގެންދޭ. އެހެން މި ހުރިހާ ކަމަކަށް ހޭލާ ތައްޔާރު ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެއްކޮށް ގައުމުގެ ސިލްމާ ސަލާމަތް، އަމްނާ އަމާންކަން ދެމެހެއްޓުމަކީ ވަކި ބައެއްގެ ކަމެއްކަމުގަ ނުދެކި، މީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހި ރައްޔިތުންގެ، ދިވެހި ކޮންމެ ފަރުދެއްގެ ފަރުދީ ޒިންމާއެއް ކަމުގަވެސް ގަބޫލުކުރަން އެބަޖެހޭ. ހަމައެއާއެއްކޮށް ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު ދެމެހެއްޓުމުގެ މި ވަރުގަދަ މަތިވެރި ޒިންމާ އަދާކުރުމުގަ އަޅުގަނޑުމެން ދިވެހި ކޮންމެ ދަރިއަކަށް ގޮވާލެވޭ ކޮންމެ ހިނދެއްގަ އެމީހަކަށް ވެވުނު ވަރަކުން މި ގައުމަށްޓަކާ ގުރުބާންވާން އެބަ ޖެހޭ، ގައުމަށް ޚިދުމަތް ކޮށްދޭން އެބަ ޖެހޭ. ދާދި ފަހުން ސަރުކާރުން ނެޝަނަލް ސާވިސް ނުވަތަ ވަޠަނީ ޚިދުމަތް ވަނީ ފައްޓަވާފަ. ރަސްމީކޮށް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. މި ޚިދުމަތުގެ ތެރޭގަވެސް އަޅުގަނޑަށް ފެންނަނީ ވަރަށް ޒުވާން ކުދިން މި ގައުމަށް ޚިދުމަތްކުރުމުގެ ރޫހުގަ މި ސިފައިންގެ ތެރެއަށް ވަދެގެން އަންނަ މަންޒަރު. އެހެންވީމަ މީ އުފާވެރި މަންޒަރެއް. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ އަނެއް ފަރާތަށް ބަލާލާއިރުގަ މިހިރަ މި ތްރެޓްތަކެއް ހުރިކަން މި ފާހަގަކުރެވޭ ތަނެއް. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ މިއޮތް ސަރަހައްދުގެ ތެރޭގަ މިހިރަ ގައުމުތަކުގެ ތެރެއަކީ، ގައުމުތަކުގެ ތެރޭގަ ދީނީ ގޮތުން ވަރަށް ހަލަބޮލި، ހަމައެއާއެކު މި އިޖުތިމާޢީ ގޮތުން ވަރަށް ހަލަބޮލި ސަރަހައްދެއްގަ އަޅުގަނޑުމެން މިތިބީ. މި ހުރިހާ ކަންތައްތަކެއްގެ ކޮޅުމަތި އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެންނަށް އަންނާނެ. މިކަންކަމަށް ހޭލާ ދިފާޢީ ގޮތުން ތައްޔާރުވުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދިވެހިންނަކީ ކަނޑުގެ ގައުމެއް. މި ގައުމު ދިފާޢުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދިވެހިން އަބަދުވެސް ތިބެން ޖެހެނީ ތައްޔާރަށް. އާދެ، ވަރަށް ރަނގަޅު މެސެޖްތަކެއް ދެބޭފުޅުން ވެސް ތި ފާހަގަ ކުރެއްވީ. އުސްތާޛް އިޔާޒް ވިދާޅުވެދެއްވާނަންތޯ ވަރަށް ކުރުކޮށް އަޅުގަނޑުމެންގެ ޙަޟާރަތުގެ ދާއިރާއިން ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ އާދެ، ޙަޟާރަތުގެ ދާއިރާއަށް އަޅުގަނޑު ބަލާލާއިރުގަ އަޅުގަނޑު ވެސް ދަންނަވާލާނީ ދިވެހިރާއްޖެ އޮތް ސަރަހައްދު، ދިވެހިރާއްޖެ އޮތް ތަން. ދިވެހިރާއްޖެ އޮތް ތަނަކީ އިސްލާމީ އުއްމަތަށް ބަލާއިރު ހަގީގަތަށް އަޅުގަނޑުމެން ވިސްނާލައިފިއްޔާ ދިވެހިރާއްޖެ މިއޮތީ އިސްލާމީ އުއްމަތުގެ މެދުގަ. އާދެ، އަޅުގަނޑު މިހެން މި ދަންނަވާ ސަބަބަކީ މި އަޅުގަނޑުމެން މިތިބީ އެއްކޮޅުން ބަލާއިރު އީކުއޭޓާ މަތީގަ. އަނެއްކޮޅުން ބަލާއިރުގަ އިސްލާމީ އުއްމަތުގެ އެންމެ ހުޅަނގުގަ އޮތީ މޮރޮކޯ. މޮރޮކޯއަކީ ސުންދަރަޖާގަ އޮތް ގައުމެއް. ދެން އިސްލާމީ ދުނިޔޭގެ އެންމެ އިރުމަތީގަ، އިންޑޮނޭޝިޔާގެ އެންމެ އިރުމައްޗަށް ބަލާއިރު އެއީ 146 ދަރަޖަ. އެހެންމަ 146 ދަރަޖައަށް މުޅި އިސްލާމީ އުއްމަތުގެ ގައުމުތައް ޖޯގްރަފީ ގޮތުން މި ބެހިފަ މިއޮތީ. އޮތްއިރު 146ގެ ދެބައިކުޅަ އެއްބަޔަކީ 73. އަޅުގަނޑުމެން މިއޮތީ 73 ދަރަޖައިގަ. އެހެންމަ އެއްކޮޅުން އީކުއޭޓާ މަތީގަ އަނެއްކޮޅުން 73 ދަރަޖައިގަ ތިބުމުގެ ސަބަބުން އަޅުގަނޑުމެން މި ތިބީ މުޅި އިސްލާމީ އުއްމަތުގަ ޖޯގްރަފީ ގޮތުން ބަލާއިރުގަ މެދުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިސްލާމީ އުއްމަތުގެ މިހާ މުހިއްމު ތަނެއްގަ ތިބީމަ، ޙަޟާރަތުގެ ގޮތުން އަޅުގަނޑުމެން ގުޑުވާލުމަށް އަންނަ ހަމަލާތައް އަންނާނެ ފިކުރީ ގޮތުން ވެސް، އަދި ރޭވިގެން އަންނަ އެތައް ހަމަލާއެއް އަންނާނެ. އެހެންމަ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ދެން އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ހިސާބުތަކުގަ ވެސް އަޅުގަނޑުމެންގެ ޙަޟާރަތާ މި ތަފާތު ކަންތައްތަކެއް ހުރުމުން އޭގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް ގޮންޖެހުންތަކެއް އަންނާނެ. އެ ގޮންޖެހުންތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާގެން ނެތީވިއްޔާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް އެއްބައިވަންތަކަމާ ހަމަޖެހުން ނޯންނަ ދުވަހެއް އަތުވެދާނެ. ވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އާދެ، ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ އިސްލާމީ ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް މި ގެންދިޔަ ޕެނަލް ޑިސްކަޝަން، ދިވެހިންގެ ދެމިތިބުމުގަ އިސްލާމް ދީން އަދާކުރި ދައުރު، ދިވެހިންގެ ދެމިތިބުމާ ސަލާމަތާ ރައްކާތެރިކަމުގަ އިސްލާމް ދީން އަދާކުރި ދައުރު، މި މައުޟޫޢަށް ވަރަށް ތަފްސީލްކޮށް ތިބޭފުޅުން ބަލާ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ތާއަބަދުވެސް އިސްލާމް ދީންގެ މަތިވެރި ހިދާޔަތުގަ ލަހައްޓަވާ ޤައުމަކަށް ވެގެން ދިޔުން. އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިސްލާމް ދީނުގަ ސާބިތުވެ ތިބުމުގެ ހެޔޮ ތައުފީޤް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖެ އިސްލާމީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަމުން، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދިޔަ ޕެނަލް ޑިސްކަޝަން ނިންމާލާފަ ވަކިވެލަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.